화 많이 났지? 아 나 어제 술은 몇 잔 안 마셨는데 컨디션이 너무 안 좋아가지고 제발 부탁인데 그놈의 술 좀 끊어 어? 넌 항상 그게 문제야 욱하면 일단 저지르고 나중에 술 핑계 대고 그러다가 수습 안 되면 비겁하게 도망치는 거 제발 고쳐 제발 고쳐 네 어제는 죄송했습니다 비겁하게 술 핑계 대지 않겠습니다 사회에서 쓰라지면 쓰고 지방 출장 가라지면 가고 오창수 씨 네 사표 쓰세요 만약 또 한 번 이런 일이 반복된다면 그때는 정말 사표 쓰시라고요 네 네 알겠습니다 그리고 다시는 내 앞에서 윤희 씨 창피하게 만들지 마세요 우창수 씨랑 사귀었던 5년의 세월까지 창피하게 만들지 말라고요 창피하게 만들지 말라고요 창피하게 만들지 말라고요 혼자 멋있는 척은 어준 OWNER 아 사과했다 비겁하게 안 피했어 봤지 나 잘했어 응 잘했어 그럼 이제 꺼 줘 줄래 부사장실 갔다올게요 네 다녀오세요